హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్ తెలుగు రిక్నోట్. సో గైస్, ఈరోజు మన టాపిక్ వచ్చేసి ఏంటంటే గైస్, మీకు ఇష్టమైన రింగ్ టోన్స్ ఎలా డౌన్లోడ్ చేసుకోవాలో చెప్పబోతున్నా గైస్. ఇంకా మీకు రింగ్ టోన్స్ కాకుండా మూవీ బీజిఎమ్స్ కూడా డౌన్లోడ్ చేసుకోవచ్చు గైస్. సో గైస్, లెట్స్ స్టార్ట్ అవర్ వీడియో. సో గైస్, ముందుగా మనమైతే హోమ్ స్క్రీన్ మీద అయితే ఉండడం జరిగింది గైస్. ముందుగా మనమైతే గూగుల్ అయితే ఓపెన్ చేసుకోవాలి గైస్. గూగుల్ ఓపెన్ చేశాక ఇక్కడ మనమైతే సినీ రింగ్ టోన్స్ అని అయితే టైప్ చేయాలి గైస్. గూగుల్లో రింగ్ టోన్స్ అని టైప్ చేశాక ఇక్కడ ఫస్ట్ వెబ్సైట్ అయితే క్లిక్ చేయండి గైస్. ఫస్ట్ వెబ్సైట్ క్లిక్ చేశాక ఇక్కడ మనకైతే లోడ్ అయితే జరుగుతుంది గైస్. ఇక్కడ టైప్ హియర్ టు సెర్చ్ రింగ్ టోన్స్ అని వచ్చింది కదా గైస్. అక్కడ మనమైతే సపోజ్ RRR మూవీ అయితే తీసుకున్నాం. సో మనకి ఇక్కడ ముందుగా RRR వచ్చింది. ఇక్కడ మనం తమిళ్ ట్రైలర్ అయితే తీసుకున్నాం. సపోజ్ తమిళ్ రింగ్ టోన్స్ అయితే సో గైస్, ఇప్పుడు మనకు తమిళ్ రింగ్ టోన్ అయితే వచ్చింది. ఇక్కడ తమిళ్ రింగ్ టోన్ని డౌన్లోడ్ చేయాలంటే ఇక్కడ మనకు డౌన్లోడ్ సింబల్ అయితే వచ్చింది కదా గైస్, బ్లాక్ కలర్లో. ఆ డౌన్లోడ్ మీద క్లిక్ చేయండి. ఇక్కడ మనం డౌన్లోడ్ మీద క్లిక్ చేసినాక ఇక్కడ మళ్ళీ ఒకసారి డౌన్లోడ్ రింగ్ టోన్ వస్తుంది. దాని మీద క్లిక్ చేస్తే ఇక్కడ మళ్ళీ డౌన్లోడ్ మీద క్లిక్ చేస్తే మనకైతే రింగ్ టోన్ అయితే డౌన్లోడ్ అవుతుంది గైస్. సో గైస్, మనకైతే రింగ్ టోన్ అయితే డౌన్లోడ్ అయింది. ఇప్పుడు మనం ఫైల్ మేనేజర్లోకి వెళ్ళాలి. ఇక్కడ వెళ్ళి ఇక్కడ మ్యూజిక్లో మనకు వచ్చింది గైస్. సో గైస్, ఇక్కడ మనకైతే మ్యూజిక్లో వినిపిస్తుంది చూడండి. సో గైస్, చూసారు కదా, రింగ్ టోన్ అయితే డౌన్లోడ్ అయింది. సో గైస్, చూసారు కదా, ఇది ఈరోజు మన వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని మన కొత్త వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన బెల్ నోటిఫికేషన్ ఆన్లో పెట్టండి.